행복한 왕자. 글 오스카 와일드. 도시 위쪽으로 우뚝 솟은 기둥 꼭대기에 행복한 왕자 동상이 서 있었다. 행복한 왕자의 온몸에는 순금이 얇게 덮여 있었고 두 눈엔 반짝이는 사파이어가 박혀 있었다. 손에 쥔 칼자루에선 빨갛고 커다란 루비가 반짝거렸다. 행복한 왕자는 아주 멋진 동상이라는 칭찬을 많이 받았다. 시의원 하나가 아름다움에 대한 감각이 있다는 말을 듣고 싶어 한마디 했다. 풍향계 못지않게 아름답구먼. 그 시의원은 자신이 세상 물정을 잘 모르는 사람으로 비춰질까봐 재빨리 덧붙였다. 물론 풍향계만큼 쓸모 있다고 말하긴 어렵지만. 어느 슬기로운 여인은 생떼를 쓰며 칭얼대는 어린 아들에게 물었다. 행복한 왕자님 좀 닮으면 안 되겠니? 저분은 뭘 달라고 칭얼대는 건 꿈에도 생각지 않으실 거야. 희망을 잃어버린 어떤 사내는 멋진 동상을 물끄러미 바라보며 중얼거렸다. 저렇게 행복한 사람이 다 있다니 참 기분 좋네. 자선학교 아이들이 대성당에서 걸어 나왔다. 모두 산뜻한 주홍색 망토를 걸치고 깨끗한 흰색 앞치마를 둘렀다. 아이들이 행복한 왕자를 보고 말했다. 꼭 천사처럼 생기셨어. 수학 선생님이 고개를 갸웃거렸다. 너희가 어떻게 알아? 천사를 본 적도 없으면서. 아이들이 대꾸했다. 아니에요. 꿈에서 봤어요. 수학 선생님은 어린이들이 꿈을 꾸는 일을 좋지 않게 여겼다. 눈살을 찌푸리며 아주 무서운 표정을 지었다. 어느 날 밤에 작은 제비 한 마리가 도시로 날아왔다. 다른 친구들은 이미 6주 앞서 이집트로 떠났다. 그 제비만 아직까지 홀로 남아 있었다. 엄청 아름다운 갈대와 사랑에 빠졌기 때문이었다. 제비는 이른 봄에 갈대를 처음 만났다. 커다란 노란색 나방을 쫓아 강을 따라 날아가던 길이었다. 허리가 가는 갈대를 보고 반해서 말을 걸어보려고 날개를 접었다. 솔직한 성격을 지닌 제비는 다짜고짜 갈대에게 물었다. 그대를 사랑해도 될까요? 갈대는 제비에게 한껏 고개를 숙여 보였다. 그러자 제비는 갈대 둘레를 빙빙 돌면서 날개로 강물을 스쳐 은빛 물결을 일으켰다. 갈대에게 사랑을 받아달라며 하는 몸짓이었다. 이런 일이 여름 내내 이어졌다. 다른 제비들이 조잘거렸다. 저런 여자한테 매달리다니 참 멍청해. 땡전 한 푼 없고 딸린 식구들이 너무 많잖아. 실제로 그 강에는 갈대가 엄청나게 많았다. 이윽고 가을이 되자 다른 제비들은 모두 멀리 날아가 버렸다. 홀로 남은 제비는 외로웠고 애인한테 슬슬 실증이 나기 시작했다. 나한테 한마디 말도 없어. 그런데 가만 보니까 해픈 여자인 것 같아. 늘 바람과 헤헤거리며 놀잖아. 아닌 게 아니라 갈대는 바람이 불어올 때마다 아주 멋지게 허리를 구부리며 절했다. 제비가 계속 중얼거렸다. 갈대는 집에 있기를 좋아하는 성격인 것 같아. 그런데 나는 여행을 참 좋아하잖아. 내 아내가 될 여잔 당연히 여행을 좋아해야 해. 제비가 더는 못 참고 갈대에게 물었다.
나와 함께 떠날래요? 그러나 갈대는 지금 사는 집이 아주 마음에 들었다. 고개를 절레절레 흔들 뿐이었다. 제비가 버럭 소리쳤다. 지금껏 나를 갖고 놀았던 거군요. 나는 그만 피라미드가 있는 곳으로 떠날래요. 잘 있어요. 제비는 곧 훨훨 날아서 갈대 곁을 떠났다. 온종일 돌아다니던 제비는 그날 밤 도시에 이르렀다. 어디서 잘까? 하룻밤 묵을 데가 있었으면 좋겠는데. 그때 우뚝 솟은 기둥 꼭대기에 선 동상이 보였다. 제비가 외쳤다. 그래, 저리로 가자. 공기가 아주 맑을 테니까 잠이 잘 올 거야. 제비는 행복한 왕자의 다리 사이에 내려앉았다. 주위를 한번 휘 둘러보며 중얼거렸다. 황금 침실에서 자게 생겼네. 제비는 이제 그만 잠을 잘 준비를 했다. 막 날개 밑으로 머리를 넣으려는데 커다란 물방울이 제비에게 뚝 떨어졌다. 제비가 소리쳤다. 정말 희한한 일이야. 구름 한 점 없이 하늘이 맑고 별들도 반짝반짝 빛나고 있잖아. 그런데 갑자기 빗방울이 떨어지다니. 북유럽은 여간 날씨가 변덕스럽지 않다니까. 갈대는 꽤나 비를 좋아했어. 자기밖에 모르는 여자라는 얘기지 뭐겠어. 다시 물방울이 뚝 떨어졌다. 제비가 투덜거렸다. 빗방울도 막아주지 못한다면 이런 동상이 뭔 쓸모가 있겠어. 어디 괜찮은 굴뚝 구멍이 있나 찾아봐야지. 어서 그곳을 뜨려고 날개를 펼치려는데 세 번째 물방울이 뚝 떨어졌다. 제비는 고개를 들고 동상을 올려다보았다. 어머나, 과연 제비가 본 것은 무엇일까? 행복한 왕자 눈에는 눈물이 가득 고여 있었다. 눈물은 황금빛 뺨을 타고 흘러내렸다. 제비는 달빛에 비친 왕자 얼굴이 어찌나 아름다워 보이던지 안쓰러운 마음에 가슴이 아팠다. 제비가 물었다. 당신은 누구세요? 나는 행복한 왕자란다. 그런데 왜 울고 계세요? 왕자님 때문에 제 몸이 흠뻑 젖었잖아요. 행복한 왕자가 대꾸했다. 나도 살아있을 땐 다른 사람들처럼 따뜻한 심장을 갖고 있었단다. 그런데 그때는 눈물이 무엇인지 몰랐어. 아무런 걱정 없는 궁전에서 살았거든. 그곳엔 슬픔이 파고들 자리가 없었지. 낮엔 친구들과 정원에서 놀았고 밤엔 아주 넓은 방에서 앞장서 춤을 추었어. 정원 주위에 높다란 담이 빙 둘러 쳐져 있었는데 그 너머엔 어떤 세상이 펼쳐져 있는지 한 번도 궁금해한 적이 없었어. 나를 애워싼 모든 것들이 더없이 아름다웠거든. 신하들은 나를 행복한 왕자라고 불렀어. 즐겁게 사는 게 행복이라면 나는 정말 행복했다고 말할 수 있어. 그렇게 행복하게 살다가 행복하게 죽었지. 그 뒤에 사람들이 내 동상을 만들어 이렇게 높은 곳에 세워놓았어. 그 바람에 도시에서 벌어지는 꼴 사납고 불행한 일들을 샅샅이 보게 되었지. 비록 내 심장은 나부로 만들어졌지만 눈물을 흘리지 않을 도리가 없구나. 뭐야? 그럼 동상 전체가 통째로 순금으로 만들어진 게 아니란 말이야? 제비는 행복한 왕자의 이야기를 듣고 속으로 이렇게 중얼거렸지만
워낙 예의가 바른 편이라 입 밖으로 말을 꺼내진 않았다. 행복한 왕자가 낮게 노래하듯이 덧붙였다. 저 멀리 골목길에 가난한 집이 있어. 창문이 하나 열려 있는데 그리로 탁자 앞에 앉은 여자가 보여. 여자는 얼굴이 홀쭉하고 거칠고 붉은 손은 온통 바늘에 찔린 상처 투성이야. 삭 바느질하며 사는 재봉사거든. 지금 공단 드레스에 시계초 무늬를 수놓고 있어. 여왕님의 가장 예쁜 시녀가 이번 궁정 무도회에서 입을 드레스란다. 방 한 구석에선 어린아들이 침대에 누워 끙끙 앓고 있어. 몸에 열이 많이 나서 오렌지를 먹고 싶어 해. 하지만 엄마는 아들한테 강에서 길어온 물밖엔 줄 게 없어. 그래서 아이가 울고 있어. 제비야. 제비야. 귀여운 제비야. 이 칼자루에서 루비를 떼어내 저 여자한테 갖다 주지 않으련? 나는 두 발이 받침대에 붙어 있어 꼼짝을 할 수 없구나. 제비가 대꾸했다. 이집트에서 친구들이 기다려요. 지금 걔들은 나일강을 오르내리며 커다란 연꽃과 이야기를 나누고 있어요. 좀 있으면 대왕님 무덤에 들어가서 자겠죠. 대왕님께선 멋지게 칠한 관 속에 누워 계세요. 온몸엔 노란색 아마포를 둘렀고 방부제로 뿌린 향신료 때문에 미라가 돼 있어요. 목엔 담록색 비치 목걸이를 둘렀어요. 그리고 두 손은 바짝 마른 나뭇잎 같아요. 행복한 왕자가 다시 부탁했다. 제비야, 제비야, 귀여운 제비야. 하룻밤만 같이 지내며 심부름을 좀 해주면 안 되겠니? 지금 저 아이는 엄청 목이 마르고 엄마는 무척 슬퍼하고 있단다. 제비가 고개를 저었다. 저는 사내 아이들을 좋아하지 않아요. 지난 여름에 강에서 지낼 때 일인데요. 아주 못된 방앗간집 아이 둘이 저만 보면 돌멩이를 던졌어요. 한 번도 저를 맞히진 못했지만요. 우리 제비들은 아주 날쌔서 그깟 돌멩이쯤은 쉽게 피하거든요. 게다가 저는 날쌔기로 이름난 집안 출신이랍니다. 어쨌든 그 아이들은 저를 깔보니까 그런 짓을 했겠죠. 행복한 왕자는 몹시 슬픈 표정을 지었다. 그러자 귀여운 제비는 왕자가 가엾어졌다. 여긴 날씨가 아주 추워요. 하지만 하룻밤만 왕자님과 지내며 심부름을 해드릴게요. 행복한 왕자가 아주 기뻐했다. 고맙다. 귀여운 제비야. 제비는 왕자가 쥔 칼자루에서 커다란 루비를 뽑아냈다. 부리로 루비를 물고 도시의 지붕 위를 날아갔다. 이윽고 제비는 대성당 탑을 지나갔다. 하얀 대리석에 천사들이 새겨져 있었다. 궁전을 지나가던 제비는 사람들이 춤을 추며 내는 소리를 들었다. 아름다운 아가씨가 애인과 함께 발코니로 나왔다. 청년이 아가씨에게 말했다. 별들이 놀랍도록 멋져요. 사랑이 지닌 힘도 얼마나 놀랍고 멋진지 몰라요. 아가씨가 대꾸했다. 궁정 무도회 열리는 날에 맞춰 드레스가 다 되면 좋겠어요. 드레스 위에 시계초 무늬를 수놓으라고 주문해 놓았거든요. 그런데 요즘 재봉사들은 너무 게을러서 탈이에요. 제비는 강물 위를 날아갔다. 선박 돛대에 걸어놓은 등불이 보였다. 제비는 유대인 거리를 지나갔다. 늙은 유대인들이 물건을 사고 팔면서 구리 저울에 금속 화폐를 올려놓고 무게를 재고 있었다. 마침내 제비는 가난한 집에 이르러 집안을 들여다보았다. 사내 아이는 침대에서 열에 들떠 뒤척거리고 있었다. 피곤에 지친 아이 어머니는 깜빡 잠들어 있었다.
제비는 집 안으로 휙 날아들어갔다. 탁자에 놓인 바느질 골무 옆에 커다란 루비를 내려놓았다. 살며시 침대로 가서 날개로 아이의 이마에 부채질을 해주었다. 아이가 중얼거렸다. 아, 시원해. 몸이 나아지나 봐. 아이는 곧 단잠에 빠져들었다. 제비는 행복한 왕자에게로 돌아갔다. 무슨 일을 했는지 들려주고는 덧붙였다. 참 이상해요. 날이 이렇게 추운데 몸이 아주 따뜻해요. 행복한 왕자가 말했다. 좋은 일을 했기 때문이란다. 귀여운 제비는 늘 무언가를 곰곰이 생각했다 하면 졸음이 왔다. 잠깐 생각에 잠겼다가 깊이 잠이 들었다. 제비는 날이 밝자 강으로 내려가서 몸을 씻었다. 다리를 가로질러 날아가는데 조리와 교수가 외쳤다. 별일이 다 있네. 겨울철에 제비가 날아다니다니. 조리와 교수는 이런 내용을 긴 편지에 담아 그 지방 신문사에 보냈다. 모든 사람들이 그 편지를 입에 올렸다. 무슨 뜻인지 이해하기 힘든 말들이 가득한 편지였다. 제비가 중얼거렸다. 오늘 밤엔 이집트로 가야지. 제비는 이집트에 가서 놀 생각만으로도 기분이 아주 좋아졌다. 이 도시를 떠나기에 앞서 이름난 유적지들을 두루 돌아보았다. 교회 뾰족탑 꼭대기에도 한참 앉아 있었다. 제비가 가는 곳마다 참새들이 제잘거렸다. 아주 이름난 새가 찾아왔어. 그래서 제비는 한껏 즐거운 시간을 보낼 수 있었다. 달이 떠오르자 행복한 왕자에게로 돌아가 외쳤다. 이집트 쪽으로 부탁할 일 없으세요? 지금 떠나려고 해요. 행복한 왕자가 물었다. 제비야, 제비야, 귀여운 제비야. 하룻밤만 더 나와 같이 지내면 안 되겠니? 제비가 대꾸했다. 이집트에서 친구들이 기다려요. 걔들은 내일 나일강 제2폭포로 놀러 가요. 갈대 숲속에 하마가 웅크리고 있고 커다란 화강암 옥자엔 memnun신이 앉아서 밤새 별들을 올려다봐요. memnun신은 새별이 반짝이면 벅찬 기쁨에 소리를 내지르고 다시 잠잠해져요. 정오에는 누런 사자들이 물가로 내려와 목을 축여요. 모두 눈이 녹색 방울처럼 생겼고 으르렁대는 소리가 폭포 소리보다도 커요. 행복한 왕자가 다시 말했다. 제비야, 제비야, 귀여운 제비야. 저 멀리 도시 너머의 다락방에서 사는 청년이 보여. 청년은 종이로 뒤덮인 책상 위로 윗몸을 기울이고 있어. 옆쪽으로는 시든 제비꽃 한 다발이 컵에 꽂혀 있어. 청년은 머리칼이 곱슬곱슬한 갈색이고 입술은 석류처럼 빨개. 커다란 두 눈은 꿈을 꾸는 것처럼 보여. 지금 청년은 극장 연출가한테서 주문받은 희곡을 마무리하려고 애쓰고 있어. 그런데 너무 추워서 더는 글을 쓰지 못하는구나. 벽난로 불은 이미 죽었고 청년은 너무 배고파서 머리가 어질어질하단다. 마음씨 착한 제비가 고개를 끄덕였다. 하룻밤만 더 왕자님과 지낼게요. 청년에게 다른 루비를 갖다 줄까요? 행복한 왕자가 대꾸했다. 이런, 더는 루비가 없구나. 이제 내가 가진 거라곤 두 눈뿐이야. 1000년 전에 인도에서 들여온 아주 귀한 사파이어로 만든 거란다. 사파이어 한 개를 뽑아서 청년에게 갖다 주어라. 그러면 청년은 보석상에 사파이어를 팔아서 땔감을 사고
희곡을 마칠 수 있을 거야. 제비가 슬픈 얼굴로 말했다. 사랑하는 왕자님, 그건 차마 못하겠어요. 제비는 눈물을 흘리기 시작했다. 왕자가 힘주어 말했다. 제비야, 제비야, 귀여운 제비야. 어서 내가 시키는 대로 해라. 제비는 할 수 없이 왕자님 눈을 하나 빼내 부리로 물었다. 곧 청년이 사는 다락방으로 날아갔다. 다락방으로 들어가는 일은 식은 죽 먹기였다. 지붕에 구멍이 뚫려 있었다. 제비는 구멍을 휙 지나서 방으로 들어갔다. 그때 청년은 두 손으로 머리를 감싸쥐고 있었다. 그래서 제비가 날개를 퍼덕이는 소리를 듣지 못했다. 나중에 고개를 든 청년은 시든 제비꽃 위에 놓인 아름다운 사파이어를 보았다. 청년이 외쳤다. 드디어 내 솜씨를 알아보기 시작한 모양이야. 나를 엄청 좋아하는 사람이 보석을 보냈을 거야. 이제 희곡을 마무리 지을 수 있게 되었어. 청년은 더없이 행복한 표정을 지었다. 다음 날 제비는 항구로 내려가서 커다란 선박 돛대에 내려앉았다. 뱃사람들이 배 및 화물창에서 밧줄로 큼지막한 괴짝을 드러내고 있었다. 이영차, 힘내자. 뱃사람들이 한 번 외칠 때마다 괴짝이 하나씩 모습을 드러냈다. 제비도 큰 소리로 외쳤다. 이집트로 가자! 그러나 아무도 제비의 외침을 귀담아 듣지 않았다. 제비는 달이 떠오르자 행복한 왕자에게로 돌아갔다. 왕자가 제비에게 부탁했다. 제비야, 제비야, 귀여운 제비야. 하룻밤만 더 나와 같이 지내면 안 되겠니? 제비가 대꾸했다. 지금 계절이 겨울이잖아요. 곧 차가운 눈발이 날리겠죠. 이집트에선 야자나무 위로 따뜻한 햇볕이 내리쬐고 악어들은 진흙 속에 엎드려 느릿느릿 둘레를 살피고 있을 거예요. 내 친구들은 바알베크 신전에 둥지를 틀 거예요. 연분홍에 하얀색이 섞인 비둘기들이 개들을 바라보며 서로 꾹꾹꾹 속삭일 거고요. 사랑하는 왕자님, 이젠 정말 떠나야 해요. 하지만 왕자님을 잊지 않을게요. 내년 봄에 아름다운 보석 2개를 갖고 돌아와서 빈자리에 채워드릴게요. 빨간 장미보다도 빨간 루비, 드넓은 바다보다도 파란 사파이어를 꼭 가져올게요. 왕자가 말했다. 저 아래 광장에 성냥팔이 여자아이가 서 있단다. 성냥을 몽땅 도랑에 빠뜨렸는데 하나도 못 쓰게 돼버렸어. 빈손으로 집에 돌아가면 아버지한테 흠신 두들겨 맞을 거야. 그래서 지금 저 아이는 울고 있단다. 신발이나 스타킹을 안 신었고 작은 머리엔 모자도 쓰지 않았어. 내 눈을 마저 뽑아서 저 아이에게 갖다 줘라. 그럼 아버지한테 얻어맞지 않을 거야. 제비가 대꾸했다. 하룻밤만 더 왕자님과 같이 지낼게요. 하지만 왕자님 눈을 뽑진 않겠어요. 만일 그랬다간 왕자님이 장님이 될 테니까요. 왕자가 힘주어 말했다. 제비야, 제비야, 귀여운 제비야. 어서 내가 시키는 대로 해라. 제비는 할 수 없이 왕자의 다른 눈에서 나머지 보석을 뽑았다. 부리로 보석을 물고 휙 날아 내려갔다. 제비는 성냥팔이 아이를 스쳐가며 아이의 손바닥에 보석을 톡 떨어뜨렸다. 아이가 외쳤다. 어머, 유리 조각이 참 예뻐. 아이는 활짝 웃으며 집으로 달려갔다. 제비는 왕자에게로 되돌아와서 말했다.
왕자님은 이제 앞을 못 보세요. 앞으로 제가 늘 곁에 있어 드릴게요. 가엾은 왕자가 대꾸했다. 아니다. 귀여운 제비야. 어서 이집트로 떠나거라. 제비가 거듭 다짐했다. 언제까지나 왕자님 곁에 있어 드릴게요. 그리고 제비는 왕자 발치에서 잠들었다. 다음 날 제비는 온종일 왕자 어깨에 앉아 지냈다. 왕자에게 여러 낯선 땅에서 본 것들을 이야기로 들려주었다. 나일 강둑에 길게 줄지어 앉아서 부리로 금붕어를 잡는 빨간 따오기. 이 세상만큼이나 나이를 많이 먹었고 사막에 살며 모르는 게 없는 스핑크스, 호박, 염주를 손에 들고 낙타 곁에서 천천히 걷는 상인들. 흑단처럼 살갗이 검은 데다 커다란 수정을 받들어 모시는 달림산에 사는 왕. 야자나무에서 잠을 자며 성직자 20명이 바치는 꿀케이크를 먹는 아주 큰 녹색 뱀. 넓고 납작한 나뭇잎을 타고 넓은 호수를 돌며 늘 나비들과 싸우는 피그미족 이야기였다. 왕자가 말했다. 사랑스럽고 귀여운 제비야. 하나같이 참으로 놀라운 이야기로구나. 그런데 사람들이 겪는 괴로움보다 놀라운 건 없단다. 이 세상에 불행만큼 이해하기 힘든 게 또 있을까? 귀여운 제비야, 지금 이 도시에서 어떤 일이 벌어지는지 보고 와서 들려다오. 그래서 제비는 아주 큰 도시 위를 날아다녔다. 부자들이 아름다운 집에서 즐겁게 먹고 마시며 놀고 거지들은 그 집 문 앞에 앉아있는 모습을 보았다. 제비는 어두욱한 골목으로 날아 들어갔다. 그곳에선 굶주려 낯빛이 하얀 아이들이 시커먼 거리를 멍하니 바라보고 있었다. 어느 다리 밑에 난 둥근 통로에선 아이들이 둘이 몸을 조금이라도 따뜻하게 하려고 서로 꼭 껴안고 누워 있었다. 아이들이 말했다. 아유, 배고파. 야경꾼이 소리쳤다. 여기 누워있으면 안 돼. 아이들은 바로 일어나 빗속으로 터벅터벅 걸어 들어갔다. 제비는 왕자에게로 돌아와서 자기가 본 것들을 들려주었다. 왕자가 말했다. 내 몸엔 순금이 비늘처럼 얇게 덮여 있어. 순금을 모두 벗겨내서 가난한 사람들에게 갖다 주어라. 누구든지 금이 있으면 행복해질 수 있다고 믿는단다. 제비는 금박을 모두 벗겨냈다. 그러자 행복한 왕자는 칙칙한 잿빛이 되었다. 제비는 금박을 모아서 불쌍한 사람들에게 갖다 주었다. 어린아이들은 얼굴이 곧 장밋빛으로 바뀌어 거리에서 깔깔대며 즐겁게 놀았다. 아이들이 외쳤다. 이젠 우리도 빵이 있다. 어느 날 눈이 오고 서리가 내렸다. 모든 길이 은으로 만들어진 듯이 눈부시게 반짝거렸다. 집집마다 처마 끝에 수정 칼 같은 고드름이 길게 달렸다. 모든 사람들이 털가죽 옷을 입고 돌아다녔다. 아이들은 주홍색 모자를 쓰고 얼음판에서 스케이트를 탔다. 가엾고 귀여운 제비는 갈수록 추위에 더 시달렸다. 하지만 왕자 곁을 떠나려 하지 않았다. 더없이 왕자를 사랑했기 때문이었다. 제비는 빵 굽는 사람이 쳐다보지 않을 땐 빵집 문 앞에 떨어진 빵 부스러기를 먹었다. 그리고 몸을 따뜻하게 하려고 줄곧 날개를 퍼덕거렸다. 그러나 제비는 자기가 죽어가고 있다는 것을 알아차렸다. 가까스로 힘을 내서 한 번 더
왕자 어깨로 날아 올라갔다. 제비가 중얼거렸다. 안녕히 계세요. 사랑하는 왕자님. 왕자님 손에 입을 맞춰도 되겠죠? 왕자가 대꾸했다. 네가 드디어 이집트로 가려고 하니 기쁘구나. 귀여운 제비야. 그동안 이곳에 너무 오래 머물렀어. 내 입술에 입을 맞춰도 돼. 나도 너를 사랑한단다. 제가 가려는 곳은 이집트가 아니에요. 죽음이 기다리는 집이죠. 죽는다는 것과 잠이 든다는 건 별로 다르지 않을 거예요. 그렇죠? 제비는 행복한 왕자 입에 입을 맞추었다. 곧 왕자 발치에 툭 떨어져 숨을 거두었다. 바로 그때였다. 동상 속에서 딱 하고 무언가 깨지는 소리가 났다. 나부로 만든 심장이 두 쪽으로 갈라지는 소리였다. 그날은 진짜 끔찍할 만큼 날씨가 추웠다. 이튿날 이른 아침이었다. 시장은 시의원들과 함께 광장을 걸어가고 있었다. 기둥 곁으로 지나가던 시장이 동상을 올려다보곤 외쳤다. 어이쿠 저런, 행복한 왕자가 저렇게 초라해 보이다니. 시의원들이 덩달아 소리쳤다. 엄청 초라해 보이네요. 시장이 무슨 말을 하든지 맞장구 치는 사람들이었다. 그렇게 소리친 뒤에야 비로소 동상을 올려다보았다. 시장이 덧붙였다. 칼에서 루비가 떨어져 나갔고 양쪽 눈이 빠져나갔어. 금박도 모조리 벗겨졌어. 거지보다 나을 게 없네. 시의원들이 맞장구를 쳤다. 거지보다 나을 게 없네요. 시장이 이어서 말했다. 동상 발치엔 새 한 마리가 죽어 있어. 새들은 이곳에서 죽어서는 안 된다는 법을 만들어 발표해야겠어. 시청 서기가 재빨리 시장 얘기를 받아 적었다. 이제 사람들은 행복한 왕자 동상을 기둥에서 드러내렸다. 대학에서 미술을 가르치는 교수가 말했다. 아름답지 않으니 더는 쓸모가 없어. 일꾼들이 동상을 녹이려고 용광로에 넣었다. 시장은 동상을 녹여 무얼 할지 의견을 나누려고 시의회를 열었다. 시장이 시의원들에게 말했다. 물론 동상을 새로 만들어야겠죠. 내 동상을 만드는 게 좋겠어요. 시의원들이 저마다 같은 소리를 외쳤다. 아니에요. 내 동상을 만들어야 해요. 결국 그들은 서로 말다툼을 벌였다. 내가 얼마 전에 소식을 들었는데 아직까지도 말다툼을 벌이고 있다고 한다. 주물 공장에서 일꾼들을 다루는 십장이 고개를 가로저었다. 참 이상해. 납부로 만든 이 심장은 뜨거운 용광로에서도 안 녹아. 밖에 내다 버려야겠어. 공장 일꾼들은 심장을 쓰레기 더미에 갖다 버렸다. 죽은 제비가 누워있는 곳이었다. 하느님이 천사에게 일렀다. 저 도시에서 가장 귀한 것 2가지를 갖고 오너라. 천사는 나부로 만든 심장과 죽은 제비를 하느님께 갖다 드렸다. 하느님이 천사를 칭찬했다. 아주 잘 골라왔구나. 이 작은 새는 영원히 천국의 정원에서 노래할 것이다. 그리고 행복한 왕자는 이곳의 황금도시에서 나를 찬미하며 지낼 것이다.